บาสุสเดนต้องออกนี้ในขนมวินโดนี่คือการบังงานปีระเบียบใบอับไอซ่าในเลวินโดบาในเลวินโดมันทางเนี่ยต้องออกนี้ปราวินโดประเภทวินโดคลายอันหรือก็วินโดเซิร์ฟเวอร์ตีบาจังจินตการไอใบอับบาดุขณีบาจังการใบอับนี่คือกลุ่มน้องนำใบกาเปียไอซ่าบอกยังอเมนสวัสดิ์เพียบขนมการในนาได้วินโดบอกยังกำปองแต่ปราณจุปัญหาเซมเซนต์ยังอายาวดัตตาได้ยังเท่ากับใบอับนั้นปียูอิสบีบอกยังนั้นย่อมาปราบปรามวิบากธรรมดาบ่าจังเมในท้ายวิกาเปียตในบ่อเยิ้งก็เอาไปบัดบ่องบ่าจังอะไรนี่ยังเถื่อการใบอับแต่มาลองเต๋อคือยังเถื่อการใบอับโจตะการยูอิสบีฟลาบ่อเยิ้งบ่าคือมีตำหงประปีจีบ่าจังยูอิสบีฟลาให้ส่วนตะบันมาเป็นนั้นบ่าคือยังเถื่อการบานมาปีกาขณะยูอิสบีบ่อเยิ้งโจตะการคอมพิวเตอร์บ่าจังอะไรนี่ยังบังไฮปีระเบียบใบอับแต่มาลองเต๋อคือยังเถื่อการใบอับติดตั้งปีบ่าคือติดตั้งเดสก์ท็อปนี่ให้นางติดตั้งดาวน์โหลดนี่จำเถื่อการใบอับโจตะการตราย USB flash บางยมแต่มาดองบาทจังอะไรนะดำไปทั้งวันยังโจตะการ start บาทต่อมาต้นยังโจตะการ setting รูปกองจั่นนี่แล้วต่อมาต้นยังโจตะการ update and security ต่อมายังทักการเชื่อโยเปียถักใบอับบาทจังยังโจตะการใบอับนี่ต่อมายังทักการ add ตรายบาทจังยังจอง add ตรายบางยังไม่ได้ท้า add ติดตั้งได้ยังทักการ download ติดตั้งได้ยังจองใบอับตายบาทคืออะไรนี่กลุ่มน้องบางยังคือจังใบอัพตะการติดตั้งฟลักบางยังอะไรนี่เป็นได้ยังจังแอดตรายนี่มั้งติดตั้งฟลักบางยังบางส่วนยังดอดฟลักมุ้ยไปจังมุ้ยบางส่วนจีดอดฟลักปีไปจังปีลีอะไรนั่งเอาอยู่ทำดองบ้านจังอะไรนี่ยังตะการเชื่อเลยทำดองตั้งบ้านมาการไปยังตะการจังจังหายไปจังออนเอาอยู่ทำดองคือพวกคิวบ้านจังโอโต้มันติดใบอัพไมฟ้าไปจังโลนใจต่อมายังโจตะการออปชั่นมูออปชั่นนี่ทำใบตะการกำหนดเปเปเลียโครงการแบ็กอัพก็ดูชี้ฟูดเดอร์แบ็กอัพหรือก็เอ็กซ์คลูดฟูดเดอร์แบ็กอัพไปบาทจังยินทักการมอโจตะการมออัพสันอีกมั้งบาทต่อมายินทักการเจอเรเปเปเลียโครงการแบ็กอัพบาทหรือก็ดูชี้คลิปไมค์แบ็กอัพบาทจังอะไรนี่ยินทักการเจอเรแบ็กอัพไมค์ฟูดเดอร์บาทจังแบ็กอัพไมค์ฟูดเดอร์นั้นยินทักการแบ็กอัพเรียงรอบมาในทีมเราบาทอะไรนั้นยินทักการแบ็กอัพเอาไปแบ็กอัพเจริงជារៀងរាល់ថ្ងៃឬក៏ជារៀងរាល់នាទីបាទឥឡូវធ្វើការ backup ជារៀងរាល់10នាទីម្ដងបាទអញ្ចឹងធ្វើការចុច10នាទីម្ដង every 10 minutes every ជារៀងរាល់10នាទីហើយ keep backup នេះ keep forever ឬក៏យើងចង់ឲ្យ backup 10នាទីនេះរយៈពេលប្រហែល1ខែ2ខែឬក៏មួយឆ្នាំ2ឆ្នាំបាទអញ្ចឹងគោលម្ដងរបស់ខ្ញុំគឺយើងចង់ឲ្យ backup ជារៀងរហូត10នាទីហ្នឹងអញ្ចឹងធ្វើការចុច forever មកបាទហើយនេះទីតាំង backup នេះគឺយើងចង់ backup ទីតាំងណាខ្លះបាទអញ្ចឹងឥឡូវនេះខ្ញុំធ្វើការ backup ទីតាំងនេះបើសិនជាអ្នកទាំងអស់គ្នាមិនចង់ backup ទីតាំងនេះអ្នកទាំងអស់គ្នាអាចចុចលើវាបានតែមិនធ្វើការចុច remove បាទអញ្ចឹងអ្នកទាំងអស់គ្នានឹងវានឹង remove ឲ្យយើងបាទអញ្ចឹងឥឡូវនេះខ្ញុំធ្វើការ backup ទីតាំងមានច្រើនមាន music មាន picture video camera document picture search desktop OneDrive contact អីចឹងទៅវាមាន backup ច្រើនឥឡូវនេះខ្ញុំធ្វើការ remove វាចោលទៅខ្ញុំយកទុកទៅពីទៅគឺ download និងdesktop ទីតាំងទី2នឹងតែជិះ remove ជិះ remove បាទឥឡូវនេះយើងធ្វើការ backup តពី folder ទេបាទឥឡូវយើង remove ហើយនៅសល់តែពីរទេគឺ download និង desktop បាទហើយទីតាំង exclude ដែល folder នេះបើសិនជាយើងចង់ exclude នៅក្នុង folder ណាមួយនៅក្នុងទីតាំងដែលយើងកំពុងតែធ្វើការ download នេះយើងអាច exclude បានបាទចាំមានតែ exclude មានន័យថាយើងអត់អាចយើងអត់ backup អា folder នោះទេគឺយើង backup តែmain folder គឺ desktop និង desktop និង download ទេបាទអញ្ចឹងនៅក្នុងនោះវាមានអាចមាន sub folder អីចឹងដែលយើងចង់អត់ឲ្យ backup អីចឹងយើងអាចធ្វើបានបាទអញ្ចឹងយើងធ្វើការ add a folder មកកន្លែង exclude desktop folder នេះមកយើងវានឹងធ្វើការ backup យើងនឹងធ្វើការ exclude វាចឹងអាចធ្វើការ backup បាទហើយ backup to different drive កន្លែងនេះយើងធ្វើការ stop using drive នេះមានន័យថាយើងឈប់ប្រើ USB ដែលយើងកំពុងតែ backup ហ្នឹងយើងប្រើផ្សេងយើងធ្វើការចុច stop using drive ហ្នឹងទៅវានឹងឈប់ backupតើ business ten ដែលយើងធ្វើការ add ចូលទៅក្នុង flash ហ្នឹងហើយបាទអញ្ចឹងឥឡូវនេះយើងធ្វើការកំណត់រួចហើយបាទឥឡូវនេះយើងធ្វើការចូលទៅកាន់បាទចូលទៅកាន់ drive របស់យើងបាទចូលទៅកាន់ drive របស់យើងហ្នឹងយើងមាននេះបាទយើងមាន drive របស់យើង backup ហើយឥឡូវយើងចូលទៅកើមើល backup មើលតើកំណត់បាននៅបាទឥឡូវនេះ file history បាទអញ្ចឹងឥឡូវនេះវាចូលកំណត់នៅក្នុងក្នុងនេះអញ្ចឹងយើងធ្វើការចូលទៅមើលតើ backup បានប្រមាណហើយបាទអញ្ចឹងឥឡូវនេះទីតាំងរបស់យើងក្នុង data នេះក្នុង C បាទនៅក្នុង user
บ้านคุณวิศาเตียนบ่าเจ้าหน้าที่ติดตั้งยึดดาวน์โหลดบันปีคือติดตั้งเดสก์ท็อปนั่งติดตั้งดาวน์โหลดบ่าจังจะสดายนี่นั่นเลยเดสก์ท็อปบ่าเยอะยังเป็นไอคิสาปีบ่าคือโฟลเดอร์เอบ่าที่ของโฟลเดอร์เอนั่นคือยังอัดเป็นตัวในของนังเตะบ่าจังโฟลเดอร์นั้นได้อัดเป็นตัวในเป็นนังทึกกาอัดทึกกาแบ็กอัพเตะบ่าจังของโฟลจัมป์โปรไฟล์เลยไปทึกกาแบ็กอัพตัวของโฟลเนี่ยอัดเป็นตัวในก็ได้ก็ไปทึกกาแบ็กอัพอย่างใดบ่าจังอะไรนี่ของเดสก์ท็อปมันมีปีจังอะไรโจทย์การเดสก์ท็อปมาเรื่องมีอะไรกันบ่าจังอะไรติดเดสก์ท็อปมันมีไฟล์ชั่วโมงทีชั่วโมงสองทีนี่บ่าติดตั้งแบ็กอัพคือปีพอนพายมุ้ยไข่บุ้นไงติดดับบ่าจังคือไงนี่ทำรองบ่าจังยังอัดทึกกาไปเบอร์สันจิตรในบ่าเยอะในของในบัตบองหรือก็ยังลบไปยังเต้วิอัดเป็นปัญหาแต่บาดยังวิบัดอับโจทย์ขนมตีตังในธรรมดาบาดจังในเรื่องการบัดอับตะกันตะกันตะกันยูเอสบีฟลาบาดเยอะบาดให้อะไรนี่ยังทำการบัดอับโจทย์ตะกันตรายนี่บาดจังตรายนี่ไม่ได้ทายังบัดอับตะกันมาสั่นเซ็งบาดได้ตรายนี่ยังยอมพิมพ์สั่นเซ็งได้เป็นไอพีดับจุดมุ่ยจุดมุ่ยจุดปีบาดในตีตังเสียบาดตีตังเสียนี่ให้ชั่วโมงทำบัดอับนี่บาดจังในครั้งนั้นจะแสดงยังอัตโนมัติไอ้กิซายเต้บ่าจังอะไรนี่ยิมเธอการแบกอัพโจดการเสียตายเนี่ยบ่าจังอันยิมรีโมจังเปียยูสบีฟลานี่ยิมเธอการแบกอัพโจในครั้งเสียตายเนี่ยเว้ยบ่าจังการโจนั่นคือโจโดยตัวเนี่ยจังยิมเธอการโจตัวการเสียเทนิคเนี่ยบ่าจังอันยิมเลยยิมเธอการสต็อปยูซิงตราดิสันบ่าสต็อปยูซิงตราดิสันเมาส์แล้วไปชกปราบปรายยูสบีนั่งบ่าต่อมายิมเธอการไอ้ตรายเซิงได้แบกได้โจบ่าจังเธอการโจตัวกลอยเป็นต่อมายิมเธอการโจตัวการมอบสันนี่บ่าโจตัวการ setting update and security ให้โจกันเหมาะสำหรับคนนี้จังแต่มันยังยอมเปลี่ยนท่า C advanced setting บ่าบ่า C advanced setting ประกอบมาติดยังทำการโจตัวการ select try บ่า select try นี่เมาส์ดำไป select ทำการ select try ต่อเมาส์นี่ USB flash นี่ยังวิสโซกันเลยนี่บ่าจังบางส่วนยังจัง add try บ่าจังกลุ่มหนึ่งบางอย่างคือ add backup โจตัวการ network try บ่าจังยี่คือการ add network location นี่มั้งบ่าประตูมาติดยิงโจทย์การ PC บ่าจึงยิงทุกการโจทย์ถอยกลายเป็นมั้งต่อมายิงทุกการโจทย์การ PC บ่าจึงยิงเรา PC นี่มั้งในบ่า HPC นี่มั้งโจทย์การ PC มั้งต่อมายิงทุกการ select try นี่บ่าจึง select try นี่ฮะจะเปลี่ยนทาง select folder บ่าต่อมาติดยิงทุกการจะ OK บ่าบ่าจะควายนี่มั้งเป็นธรรมดามั้งบ่าจึงอะไรนี่ยิงทุกการ backup โจทย์การ try นี่ฮะจังอะไรนี่ยังทำการโจทย์การเมอมาส์บัตรจังอะไรรีเวตตอนเบียนในเดซ่าเดซ่ายังทุกตอนทำการแบกอัพเต้กำหนดคือกำหนดเปอร์บริบแบกอัพจังเบียตอนตอนในตีทำการแบกอัพเต้จังยังทำการโจทย์การเซตติ้งมาสั่นออกเนี่ยจังเอาไปแบกอัพเพลมๆขนมและขณะตะโบงตัวมันทำการเอาไปเซตอัพออโต้ติดมั้งจังยังทำการโจทย์การเซตติ้งบัตรทำไมยังทำการโจอัปเดตแอนด์เซคิวริตี้มาส์ให้ยอดเปลี่ยนทำแบกอัพบัตรจังยังแบกอัพนี่ยังทำการโจทย์การAdatry ได้ยินตัวการโจทย์ตัวการมอบสันนิมาส์ประกอบมันต้องย่อเป็นท่า C Advanced Setting ให้ยินตัวการแบบยินตัวการโจทย์ตัวการ Select Try นี่มันยินตัวการ Add ให้ปัตตาอย่างตอนจุดโอเคจึงยินตัวการ Add ทำไมแต่มันยินโจทย์ตัวการถอยกลายไว้โจทย์ตัวการ PC ตัวไว้โจทย์ Network Try ไว้ยังให้ Selectบาดต่อมาจะทำการจัดเลเวลนี่มันยังอ่อนมันจัดต่อมาจัดโอเคต่อมายังทำการจัดเทิร์นออนนี่บาดจังมาสั่นยังอ่อนมันจัดเทิร์นออนได้เวลเอาแต่จังทำการจัดเทิร์นออนมาบาดแล้วนี่ยังจัดเทิร์นออนนั่นก็แล้วนี่จังเทิร์นออนมาสั่นจัดเทิร์นออนมันได้แต่ยังสต็อปบาดจังบังอัพมิโจนี่หายจังอะไรยังทำการจัดรันนาวมาจะรันนาวนำไปทำการคัปปี้บัตรคัปปี้ดอนนำไปดอนโหลดนะบัตรจังไปทำการคัปปี้ไอ้บัตรบัตรแล้วนี่ทำการคลิกควายวิ่งคลิกควายบัตรจังอะไรนี่ใส่เสียตรายไปบ้านโจมาเนี่ยมันจะบอกนึกว่าตอนมันติดในแต่ในเสียตรายตัดมันทำการโจมาบ่าวไปอาบานปนาให้บัตรจังทำการจดเดต้าน่าจดสีจดยูเซอร์จดยูเซอร์ติดบัตรจังในซาดามมนต์นั้นยังบางกำหนดท่าแบกอัพโฟลเดอร์นะหรือก็ยังรีมูฟโฟลเดอร์นั้นจังคลาสเต้บ้างจังจะได้วิมาวปันเลยจังยังอาจเมื่อเคยบานบ้างจังยังโจติดการเดสก์ท็อปเมื่อท่าแบกอัพมาอ่อนบ้างจังเดสก์ท็อปเป็นตันในปีนี่โฟลเดอร์เอนั้นฟาร์ทีบ้างได้ซาโฟลเดอร์เอนี่เป็นตันในเต้จังวิธีการอัดทึกการแบกอัพโจลขนมตีตังตรายบางอย่างตีให้ในขนมเทนี่วิแบกอัพบ้างดูเธอขนมเทนี่อัดเป็นตันในของนั้นก็ได้ก็วิธีการแบกอัพได้เอาเพจไฟล์บ้างบาดจังคงการแบกอัพคุณสมบัติจับกระทำนี้
สังคมแต่ในตัวนี้จะไลค์วิดีโอนั้นสับสกับฉันนั้นทำไมตัวบางวิดีโอทำไมจะจานเต็มบัตรอ่ะคน